바밤바. 맛 좋은 바밤바. 메로나 돼지바 누가 봐난 그래도 바밤바. 포도 맛 폴라포도 좋은데 감이 어딜 봐. 잘 익은 가을밤에 시원함을 더한 짜릿함. 술 먹고 다음날 숙취해도 바밤바. 냉장고 안 헤매지 말고 나만 바라봐라고 유혹하는 밤. 그래서 난 오늘도 바밤바 찾아 한입 물었다. 창밖을 바라봐. 바밤바 바라봐. 고민이 시작돼. 어떻게 먹을지. 어떻게 먹어야 맛있게 먹을까. 놓치지 않겠어. 한 방울, 한 조각. 널 가지고 싶어. 영원히 입안에. 오묘한 이 기분. 너도 꼭 느껴봐. 빠지게 될 거야. 달콤한 유혹에. 살찔까 걱정 마. 이미 살쪘잖아. 걱정만 하다가 녹아버릴 테니 너도 꼭 느껴봐. 바밤바 느껴봐. 바밤바 바라보고 있자니 나 이가 들어버린 내 입장이 초라해져. 76년생이라니 심지어 나보다도 10살이 많어. 밤 다시 7% 꿀영점이 불합류. 부드러운 아이스크림보다도 그려지는 소중한 사람들의 얼굴. 아빠, 엄마, 친구들, 오래된 동네 가족. 바밤바 비비빅 스크류바 조스바. 이제는 빈과류의 할배들 할매들. 얘네를 아니 분들을 사온다면 요즘 애들 난리 나지. 이거 뭐 아이스크림이 아니라 노인정 위문품을 사왔어. 내 추억이 현재에는 화석이 되고, 클래식은 누군가에게는 비석이 되고, 오래된 건 깊어지는 거 말고도 잊혀진다고. 그런데 기억하는 건 단지 내 혀끝만이 아닌 내 가슴. 어디로 갔을까? 해태 타이거스 그리운 사람들, 김응용 감독, 선동열 아저씨. 난 부산 팬이었어도 그리워. 난 가끔 자주 생각나. 해태 제가 바밤바.